เฒ่า เจ้าเบิ่งหยังเดี๋ยวนี้ อ๋อ ก็เบิ่งลอตเตอรี่ข้อยซื้อมาแล้วนี่ พุ้นน่ะ เลขงามเติบแหม ข้อยซื้อมา โอ้ แสดงว่าเจ้าฝันดีที่เจ้าออกไปมื้อวานนี่ติเฒ่า เออ ฝันดีแล้วเนาะ ฝันว่าอยู่ท่ามกลางผู้สาวรายล้อม โอ้ย มีแต่ผู้งามเด้เฒ่า เออ ผู้สาว สาวก็ห้า ข้อยตีเป็นห้านี่ ห้าคนเลยติเฒ่า ห้าคนเลย เออ โอ้ ข้อยผู้หนึ่งนี่ ก็เป็นหนึ่งอะ 15 นี่ บ่ เออ เอ้า บัดเลขอันนี้คือบ่มี 15 เฒ่า เอ้า บ่มีหนึ่งล่ะ หนึ่งมันบ่มี ข้อยเลยเอาตัวนี้แทนนี่ มันหาเลขหนึ่งบ่ได้ เขาว่าเบิดแล้วว่าซั่น โอ้ ก็เลยเอาตัวนี้แทนก็ได้ดอก แทนได้อยู่ แต่ว่าเลขมันก็สวยอยู่เด้นี่ สวยนี่แหละ รางวัลใหญ่อะ สิได้รางวัลใหญ่ อ๋อ สิถืกรางวัลใหญ่อะ โอ้ ว่าโลกกะเฒ่า คันถืกรางวัลที่หนึ่งนี่ เจ้าสิคิดจั่งใดเฒ่า หรือเจ้าสิจัดการแบบใด โอ้ คิดยากหยัง ข้อยคิดคือเจ้านั่นแหละเฒ่า คิดคือข้อยติเฒ่า เออ ปาดทีโธ่ คิดว่าสิแสนเดียวว่าติ รางวัลที่หนึ่งนี่ นี่ ตั้ง 6 ล้าน ให้แค่แสนเดียวนี่นะ เอ้อ แล้วก็สิป๋าข้อยไปเอาผู้สาวแม่นบ่ เอาเด็กน้อยเอ๊าะๆ มาอยู่นำแม่นบ่ ฮะ คิดจั่งซี้ติ คิดกับข้อยเนี่ย ฮะ ปาดทีโธ่ สิเขกหัวข้อยออกจากบ้านว่าติ โอ้ย สิอยู่ผู้เดียว ปาดทีโธ่ คิดจั่งซี้ได้จั่งใด ฮะ ฮะ คิดจั่งซี้ติกับข้อยอะ ฮะ ปาดทีโธ่ ปาดทีโธ่ บ่ได้ดอกเด้อ บ่ยอมแบบนี้ บ่ยอม จั่งใดก็บ่ยอม ปาดทีโธ่ คิดยากสิซะ เจ้า คันเจ้าถืก เจ้าก็สิคิดจั่งซี้ เห็นว่าเจ้าออกปากมาแล้ว ฮะ เจ้าสิคิดจั่งซี้ติ ปาดโธ่ คันเจ้าถืก เจ้าก็สิให้ข้อยแค่แสนเดียวคือกัน ฮะ เสียข้อยแสนเดียวก็สิไล่ข้อยออกจากบ้าน แล้วเจ้าก็สิหาบ่าวส่ำน้อยมาอยู่นำแม่นบ่ ปาด ออกปากมาแล้ว ออกปากมาแล้ว โอ้ย คนอีหยัง โอ้ย คันว่าเว้าจั่งซี้บ่รู้เด้นี่ว่าคิดจั่งใดนี่ โอ้ย ถืกกูก็สิไว้ผู้เดียวนี่ละ บ่ให้หัวไผดอก บ่แบ่งติเฒ่า บ่ บ่ บ่แบ่ง บ่แบ่ง